이에 맞서는 상대, 도넛맨! 여기서는 딜리버리가 중요하잖아. 근데 도넛맨이 딜리버리 짱이 되니까요. 저 어제 도넛 요리 좀 했는데 드실 분 있어요. 이 도넛맨 이거는 네 거고. 한국 가사 진짜 깔끔하게 들려드릴게요. 분명히 이길 거야. 비트 틀어주세요. 돈이 많다는 까짓 거 형이 더 돈이 많잖아. 형이 네 택시 비출 테니 집에 좀 가라도 말고도 보낸 옷 많아. 자랑하냐? 아파 참 빈자. 길 막지 말고 가잖아 좀 빼. Yeah. 네가 여태까지 한 게 뭐 있어? 길한테 깨진 것 밖엔 더 있어. 도넛 도넛. 호누음에 눈이 구멍이 보이네. 속이 볕잖아. I'll throw you up. I'll throw you up. I'll throw you up. I'll throw you in the 한강. 형 목소리를 깜깜 남아있는 잔상. 너도 감상 빵빵가 터져 터져. 어, 어. 넌 KB, Bench. 난 여론할도. Let me open up my 냉장고. Choochoochop. Be up like E-영복. Zero to 100. I finish with three seconds. Look at you. Look at you. Look at you. Look at you. 그거와 아랫. 하아이. 하아이. 오 아우. 하아이. 찰잘했다. 근데 랩이 쩌잘이 쩌잘다. 칼을 갈았나 보다. 엄청나게 야구 올라갔던 데. 한국말 못한다고 말이야. 하아이. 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 I'm flow 근데 이름은 flow sick 알려줄게 진짜 sick한 게 뭔지 듣고 느껴 한국 힙합의 연주소 너 같은 XX 때 어울리는 곳은 XX 할아버지 래퍼 가린 취미 목에 껴 날 보고 말해 평원비를 불러 나왔또 아무도 알아듣지 못해 너의 랩은 suck 내가 다시 이름 지어준 게 너는 flow suck 너네들은 전부 원은 beast 다 연개니 두고 싶어 눈이 멀었지 여기저기 설치고 다니는 수석 가끔 놀아줄게 with my super dupe You're so sick 마이크 데려 놓고 이 지팡이 짚고 나가 봐 힙합의 민족 힙합의 민족 정신이 너무 없네 비트 트위스도 그렇고 이겼어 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 아 이거 약하다 도넘맨 형도 꽂히는 게 없었어요 그리고 비트가 샘플 때 너무 쉽고 랩적으로는 flow sick이 공연 같아 flow sick이 아무래도